హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? బాగుండారా? ఈ వీడియోలో ఏమరా అంటే ఇథర్నెట్ ల్యాన్ కేబుల్లో క్యాట్ 6 క్యాట్ 5 వైర్కి RJ45 కనెక్టర్ వేసి ల్యాన్ కేబుల్ రెడీ చేసే విధానము ఈ వీడియోలో చూపిస్తాను. మీరైతే స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. చూడండి, ఇది వచ్చి క్యాట్ 5 ల్యాన్ కేబుల్, ఇది వచ్చి క్యాట్ 6 ల్యాన్ కేబుల్. మొదటగా అయితే క్యాట్ 6 ల్యాన్ కేబుల్ తీసుకొని ఎలా చేయడం అనేది చూపిస్తాను. ఈ క్యాట్ 6 ల్యాన్ కేబుల్లో 4 పెయిర్ ఉంటుంది. ఈ 4 పెయిర్లో 8 కలర్లు ఉంటుంది. అవి ఏం కలర్లు అనేది తెలుసుకుందాము. ఆరెంజు, వైట్ ఆరెంజు, గ్రీను, వైట్ గ్రీను, బ్లూ, వైట్ బ్లూ, బ్రౌను, వైట్ బ్రౌను. ఇప్పుడు కలర్ కోడింగ్ అనేది మెయిన్ అండి. ఆ కలర్ కోడింగ్ వైజ్గా ఎలా పెట్టుకోవాలనేది చూపిస్తాను. చూడండి, మొదటగా వైట్ ఆరెంజ్ కలరు తీసుకోవాలి. నెక్స్ట్ ఆరెంజ్ కలర్ తీసుకోవాలి. తర్వాత వైట్ గ్రీన్ కలర్ తీసుకోవాలి. నెక్స్ట్ వచ్చి బ్లూ కలరు తీసుకోవాలి. నెక్స్ట్ వైట్ బ్లూ కలర్ తీసుకోవాలి. నెక్స్ట్ వచ్చి గ్రీన్ కలర్ తీసుకోవాలి. నెక్స్ట్ వైట్ బ్రౌన్ కలర్ తీసుకోవాలి. నెక్స్ట్ బ్రౌన్ కలర్ తీసుకోవాలి. ఈ విధంగా కలర్ కోడింగ్ వైజ్గా తీసుకొని పెట్టుకొని నీట్గా కట్ చేసుకోవాలి. కట్ చేసుకున్న తర్వాత కనెక్టర్కి ఆర్డర్ వైజర్గా కనెక్టర్కి ఇన్సైడ్ చేసుకోవాలి. నాకైతే ఇప్పుడు సరిగ్గా కట్ అవ్వలేదు. నేను మరొకసారి కట్ చేసుకొని మళ్ళీ కనెక్టర్ RJ45 కనెక్టర్కి ఇన్సైడ్ చేసుకుంటున్నాను. ఈ విధంగా చేసుకున్న తర్వాత మనము క్రింపింగ్ టూల్తో పంచింగ్ చేసుకోవాలి. సెంటర్లో ఉంటుంది కదా 8 PM చూడండి, దాంట్లో పంచింగ్ చేసుకుంటే మనకి కనెక్టర్ ఈ విధంగా ఉంటుంది. తర్వాత మొదటి కనెక్టర్ ఎలా వేసుకున్నామో అలాగనే మరొక సైడ్ కూడా RJ45 కనెక్టర్ వేసుకొని అది ఎలా వర్క్ అవుతుంది అనేది మీకు చూపిస్తాను. ఈ విధంగా కలర్ కోడింగ్తో నీట్గా పంచింగ్ చేసుకుంటే మనకి కనెక్టర్ అయితే ఈ విధంగా పర్ఫెక్ట్గా వస్తుంది. చూడండి, కలర్ కోడింగ్ కరెక్ట్గా ఉంది. ఇప్పుడు అది ఎలా వర్క్ అవుతుంది అనేది రోటరీ కనెక్ట్ చేసి చూపిస్తాను. చూడండి, రోటర్లో ల్యాన్ పోర్ట్ ఉంది కదా, ఆ ల్యాన్ పోర్ట్కి RJ45 కనెక్టరు 2 కనెక్ట్ చేసి చూపిస్తున్నాను. చూడండి, కనెక్ట్ చేస్తే లైట్ వచ్చింది, రిమూవ్ చేస్తే లైట్ వెళ్ళిపోతుంది. ఈ విధంగా అయితే కనెక్ట్ చేసి చూపిస్తున్నాను. మనం చేసిన లైన్ కేబుల్ పర్ఫెక్ట్ అండి. ఇంతటితో క్యాట్ 6 లైన్ కేబుల్ చేయడం అనేది అయిపోయింది. నెక్స్ట్ వచ్చి క్యాట్ 5
ల్యాన్ కేబుల్ చేయడం ఎలా అనేది చూపిస్తాను. దీంట్లో 2 పేరు 4 కలర్స్ ఉంటాయి. ఆ ఇంట్ కలర్ అనేది చూపిస్తాను చూడండి. లైట్ ఆరెంజు, లైట్ గ్రీను. ఇంతకుముందు చేసిన విధంగానే చేయాలి, కాకపోతే కొద్దిగా డిఫరెంట్గా ఉంటుంది. RG45 కనెక్టర్కి క్యాప్ వేసుకుంటున్నాను. ఈ విధంగా క్యాప్ వేసుకొని మనము వైర్ను కట్ చేసుకుందాము నీట్గా. ఈ విధంగా కట్ చేసుకొని RG45 కనెక్టర్కి ఇన్సర్ట్ చేద్దాము. ఎలా అంటే 1 2 3 తర్వాత 4 5 గ్యాప్ ఇచ్చేసి 6కి కనెక్ట్ చేయాలి. ఇక్కడ పిక్చర్లో కనిపిస్తుంది కదా, ఆ విధంగా చూడండి. వైట్ ఆరెంజు, వైట్ గ్రీను. ఈ విధంగా కనెక్ట్ చేసుకొని మనమైతే పంచింగ్ చేసుకోవాలి. పంచింగ్ చేసుకున్న తర్వాత RG45 క్యాప్ని RG45 కనెక్టర్కి ఫిట్ చేసుకోవాలి. చూడండి, ఫిట్ చేసుకుంటే ఎంత నీట్గా కనిపిస్తుంది, బాగుంటుంది అన్నమాట. నెక్స్ట్ అదే విధంగా మరొక సైడ్ కూడా మనము RG45 కనెక్టర్ని కనెక్ట్ చేసుకుందాము. ఈ విధంగా పంచ్ చేసుకుని తర్వాత మనం చేసింది కరెక్టా కాదా అనేది రౌటర్లో ఉన్న ల్యాన్ పోర్ట్కి కనెక్ట్ చేసి చూపిస్తాను చూడండి. 2 పక్కల అయితే కనెక్టర్ వేశాను. నేను ఇప్పుడు రౌటర్కి కనెక్ట్ చేస్తున్నాను. కనెక్ట్ చేసి చూపిస్తాను చూడండి. ల్యాన్ పోర్ట్ ఈ విధంగా కనెక్ట్ చేసినప్పుడు మనకి లైట్ అనేది చూపిస్తుంది చూడండి. లైట్ చూపించిందంటే ల్యాన్ వర్క్ అవుతుంది అనేసి, అంటే మనం చేసింది కరెక్ట్ అనేసి అర్థం. చూడండి, మరి ఇంకోసారి చూపిస్తాను. రిమూవ్ చేసి మళ్ళీ కనెక్ట్ చేసి చూపిస్తున్నాను చూడండి. మళ్ళీ లైట్ వచ్చింది కదా చూడండి. దీంతో అయితే మనం చేసింది పర్ఫెక్ట్ అండి. దీంతో క్యాట్ 5 కూడా అయిపోయింది. నెక్స్ట్ వచ్చి క్రాసింగ్ కేబుల్. ఇది చాలా ఇంపార్టెంట్ అండి. చూడండి, ఇంతకుముందు ఫస్ట్ చేసింది వచ్చి స్ట్రైట్ క్రింపింగు, తర్వాత క్యాట్ 5 4 కలర్ది ఉండేది చేసాము. నెక్స్ట్ 8 కలరు ల్యాన్ కేబుల్లో కలర్ కోడింగ్ని చేంజ్ చేసి చేయడమే క్రాసింగ్ క్రింపింగ్ అంటారు. అది ఎలా అనేది చూపిస్తాను చూడండి ఫ్రెండ్స్. క్రాసింగ్ క్రింపింగ్ అంటే ఏమీ లేదు, కలర్ కోడింగ్ చేంజ్ అవుతుంది. చూడండి, ఫస్ట్ అయితే లైట్ బ్లూ తీసుకోవాలి. నెక్స్ట్ వచ్చి బ్లూ కలరు. నెక్స్ట్ వచ్చి లైట్ బ్రౌన్ కలరు. నెక్స్ట్ గ్రీన్ కలరు. నెక్స్ట్ వచ్చి లైట్ గ్రీన్ కలర్ తీసుకోవాలి. నెక్స్ట్ వచ్చి బ్రౌన్ కలర్ తీసుకోవాలి. నెక్స్ట్ వచ్చి లైట్ ఆరెంజ్ తీసుకోవాలి. నెక్స్ట్ వచ్చి ఆరెంజ్ కలర్ తీసుకోవాలి. చూడండి, మనమైతే కట్ చేసుకుందాము క్రింపింగ్ టూల్తో.
నీట్గా కట్ చేసుకోవాలి. ఈ విధంగా కట్ చేసుకొని RJ45 కనెక్టర్కి ఇన్సర్ట్ చేసుకోవాలి కలర్ కోడింగు. ఈ విధంగా చేసుకొని పంచింగ్ చేసుకోవాలి. పంచింగ్ అయితే చేసుకున్నాము. కనెక్టర్ కరెక్ట్గా వచ్చింది. సేమ్ అలాగే ఇంతకుముందు ఎలా చేస్తాము అలాగే మరొక సైడు మనము కనెక్టర్ వేసుకుందాము. కలర్ కోడింగ్ మిస్ చేయకూడదు, సేమ్ అలాగనే చేసుకోవాలి. మీకు ఒక ఎగ్జాంపుల్గా చెప్పాలంటే కలర్ కోడింగ్లో ఒక కలర్ వచ్చి లైట్ ఉంటుంది, మరొక కలర్ వచ్చి డార్క్ ఉంటుంది. ఆ విధంగా లైట్ డార్క్ తీసుకొని మనం అయితే ఫస్ట్ క్రింపింగ్ ఎలా చేస్తామో దాని ఎండింగ్ కూడా సేమ్ కలర్ కోడింగ్లోనే క్రింపింగ్ చేసుకోవాలి. ఈ విధంగా పంచ్ చేసుకుంటే కనెక్టర్ అనేది ఫిట్ అయిపోతుంది. చూడండి, ఈ విధంగా క్రాసింగ్ క్రింపింగ్ కూడా అయిపోయింది. ఇది ఒకసారి మనము ఎలా వర్క్ అవుతుందో లేదని చెక్ చేసుకుందాము. సేమ్ అదేవిధంగా రోటర్లో ల్యాండ్ పోర్ట్కి కనెక్ట్ చేసుకొని చూపిస్తాను చూడండి. ఈ విధంగా కనెక్ట్ చేసుకొని చూస్తే మనకైతే లైట్ వెలుగుతుంది అనమాట. లైట్ వెలుగుతుందంటే చూడండి, లైట్ వెలుగుతుందంటే మనం చేసింది పర్ఫెక్ట్. సరేనా ఫ్రెండ్స్, అంతే అండి. క్రాసింగ్ క్రింపింగ్ కూడా అయిపోయింది. ఫ్రెండ్స్, ఈ వీడియో మీకు హెల్ప్ అవుతుంది అనుకుంటున్నాను. ప్లీజ్ ఫ్రెండ్స్, లైక్ చేసి సబ్స్క్రైబ్ చేయండి, నా ఛానల్ని సపోర్ట్ చేయండి ఫ్రెండ్స్. మీరు సపోర్ట్ చేయడం వల్ల మరిన్ని వీడియోలు చేయడానికి వీలుగా ఉంటుంది. బై, టేక్ కేర్ ఫ్రెండ్స్.